예, 귀한 딸입니다. 지난주에 저와 목장장님이 오신 송창영 장로님 함께 응답을 하고 응답을 잘 통과했고 이제 하나님과 우리 교우들 앞에서 서약하도록 할 텐데 제가 말씀드린 대로 과음은 안 질러도 되는데 그 서약이 뒤에까지 들릴 수 있도록 이렇게 서약을 해주시기 바랍니다. 자, 우리 두 분 부모님 오른손을 들고 이거 잘 잡고 서약하겠습니다. 예, 아니요로 답하면 됩니다. 여러분은 지금 김유화를 온전히 하나님께 바치며 겸손히 하나님의 은혜를 의지하여 친히 경건한 본을 보이기를 힘쓰며 그리스도 예수 안에서 믿음으로 양육할 것을 서약합니까? 네. 여러분은 김유화를 하나님의 말씀과 경건한 행위의 본으로서 양육하며 그가 그리스도를 알고 그분을 따르며 교회의 신실한 지체로서 자라갈 수 있도록 사랑과 기도로 인도할 것을 서약합니까? 네. 예, 됐습니다. 손 내리시고 앞으로 나오시고 장로님 준비해 주시기 바랍니다. 너무 잘 살고 있는데. 서약은 이제 부모님들이 하고 문세례는 유아가 받게 될 텐데요. 제가 성령님의 인도하심에 따라 유아 세례를 베풀겠습니다. 하나님의 언약의 자녀 김유아에게 내가 성부와 성자와 성령의 이름으로 세례를 주노라. 아멘. 그래도 머리숱이 많아가지고 보여주지 못했습니다. 참 감사한 일이죠. 제가 이제 유아를 위해서 기도하겠습니다. 하나님 아버지, 우리 김현준 형제 또 하나님께서 허락하신 또 귀한 우리 아내, 우리 언현 자매를 통해서 가정을 이루게 하시고 사랑하는 하나님의 언약의 자녀 유아를 주셔서 부모가 되게 해주심을 감사합니다. 오늘 유아 세례를 통하여서 우리 유아가 하나님의 언약의 자녀인데 그럼에도 불구하고 죄를 가지고 태어났기 때문에 유아 세례를 통해 죄 씻음을 허락해 주시고 예수 그리스도 안에서 연합하게 하심으로 하나님의 은혜 가운데 유아 세례를 통해 하나님의 자녀 삼아 주심을 감사합니다. 하나님 축복하고 기도합니다. 우리 유아가 성부와 성자와 성령 하나님의 은혜와 축복하신 가운데 믿음이 자라고 인격이 자라고 지혜가 자라고 키가 자라게 해주셔서 하나님과 가정과 또 복음 위에 귀하게 쓰임받는 멋지고 아름다운 딸이 되게 하여 주시옵소서. 우리 부모님들이 하나님 앞에 교회와 성도들 앞에 서야 하겠습니다. 경건의 본을 보이고 믿음 가운데 우리 유아를 잘 양육할 수 있도록 인도하여 주시옵소서. 우리 무한제일교회 언약의 자녀를 주셔서 감사합니다. 우리 교회가 우리 다음 세대 우리 언약의 자녀들을 믿음으로 잘 세워가는 아름다운 교회가 되게 하여 주시옵소서. 감사합니다. 예수님의 이름으로 기도드립니다. 아멘. 눈을 떴습니다. 그래도 안 옵니다.
자, 제가 이제 공포하겠습니다. 하나님의 언약의 자녀 김요한은 대한예수교 장로의 부암제일교회 유아세대 교인이 된 것을 성부와 성자와 성령의 이름으로 공포하노라. 아멘. 큰 박수로. 네, 자다가 일어났는데도 울지도 않고 유아가 잘 받았습니다. 저희 교회에서 지급하는 출산 장려금 30만 원인데요. 첫째이기 때문에 둘째 낳으면 50만 원, 셋째 낳으면 100만 원. 그 사람 잘 기억하고, 우리 송창은 장로님께서 전달하셨는데, 저희 가정에서 요한학도 그동안 수고했다 하는 의미에서 마음에 담아서 꽃다발을 전하겠습니다. 예, 우리 현준이 씨, 우리 은현 씨, 유아 믿음의 가정 안에서 잘 키우고 또 하나님께서 기뻐하시는 가정으로 잘 세워가기를 바랍니다. 당진에 이제 직장에 있어서 갔는데 이제 부산에 집을 얻고 아마 내려와서 신앙생활을 같이 하게 될 것 같아요. 그래서 참 감사한 일이다 그래 생각했습니다. 다시 한 번 더 큰 박수로 축하하겠습니다. 밑에 보고 계속해서 말씀드리겠습니다. 계속해서 주신 말씀드리